반갑습니다. 전도 인지 다 하고 이렇게 보여드려요. 이렇게 조금밖에 안 남았네요. 네, 저기 멀리 메갈인지 백론지 오리들이 있네요. 네, 여기 메갈이도 있고 오리도 있네요. 와. 모두 폭포수가 이렇게 열려나요? 보입니다. 그리고 아른들이 나무가 있어서 지금 그늘에서 전도하고 있습니다. 네, 좋은 신촌에서 또 전도하게 해주셔서 감사합니다. 대가리가 저기 툭툭 뒤로 갔네요. 오리도 있고 예가리가 풀숲 뒤에 있는 게 잘 안 보이네요. 폭포수가 이렇게 흘러내리고 있네요. 네, 아름드리 나무 밑이어서 지금 시원하고 엄청 시원하네요. 네, 나오기 전에는 이렇게 더운 날 전도 또 하러 가야 되나 하고 그랬는데 나오니까 이렇게 자연도 볼 수 있고 좋은 시간인 것 같습니다. 네, 이곳에 지나가는 어른분들께 지금 전도 용품 나눠드리고 있습니다. 저기 또 장미터널도 있네요. 장미터널도 있는데 장미가 이렇게 조금 피어있네요. 네, 나오니까 이렇게 푸른 하늘도 볼 수 있고 좋은 것 같습니다. 네, 행복한 아침 오후 시간 지내세요. 와, 하늘도 너무 멋지네요. 와, 아름다운 하늘 감상해 보세요. 가을 하늘입니다. 와, 너무 멋진 하늘이네요. 네, 멋진 하늘과 나무와 새들과 바람과 산과 너무 멋진 자연에서 또 전달하게 해주셨네요. 강물과 폭포수와 아름다운 것들이 너무 많네요. 세계를 평화를 주시옵소서 하고 손내일은 박정로 총사격 훈련 받는 걸 올려서 뭐가 안 울리는 것 같은데 네. 그래도 손내일을 오늘 아침에 박정로가 보내줘서 사격 훈련하는 걸 올렸습니다. 네, 하나님께서 저희들 지켜주시고 인도해 주시길 기도합니다. 네, 평화로운 나라 되길 기도합니다. 네, 하나님께서 저희 나라 축복해 주시고 평화 주시길 기도합니다. 네, 행복하세요. 네, 저기 외가리가 또 보이는데 네, 외가리가 살금살금 물고기 찾아서 가고 있는 것 같네요. 저 반대편에 있어서 날아갈 거 아니에요. 네, 지금 너무 시원한 가을바람이 불고 있네요. 햇살은 따가운데 가을바람이 불고 있습니다. 네, 앞에는 또 오리들이 있네요. 오리, 구구오리인 것 같습니다. 네, 구구오리, 연인오리가 놀고 있네요. 좋은 자연 주셔서 감사합니다. 네, 지금 현원호 돈, 그 추석 때 받은 돈, 또 어머니께 용돈 받은 거 입금했는데 돈이 안 맞아서 딱 현원호 돈이 맞게 떨어져야 되는데 돈이 액수가 이상하게 안 맞아서 제가 계산한 다음에 입금해야 되는데 이돈 저도 막 섞여서 지금 어떻게 계산이 안 되는데 그래서 머리가 좀 걱정인데 용우가 엄마 현우 현우 다 좀 똑바로 입고 하라고 하네요. 그래, 그런데 이렇게 자연을 보니까 아름다운 자연을 보니까 마음이 평화로워지는 것 같습니다. 현우는 돈 입금이 똑바로 안 된 것 같아서 속상했는데 이렇게 나오니까 평화롭고 좋네요. 제가 다 계산한 다음에 입금해야 되는데 은행에 가서 이 돈 조금 저 돈 조금 해서
얼마라고 하는데 계산이 잘안 들어가네요. 나오니까 돈 걱정도 안 해도 되고 평화롭고 화평하고 소리 들으니까 돈 걱정이 다 날아가는 것 같습니다. 집에 가야 되겠습니다. 행복한 오후 보내세요. 오늘 늦게 나왔지만 그래도 나와서 전도하게 해주셔서 감사합니다. 네, 할아버지께서 사탕을 드리니까 좋아서 좋으셔서 노래까지 불러주시고 그러셨네요. 여기는 폭포수가 더 3개네요. 호수가 세차 이쪽으로는 안 오고 항상 저쪽으로만 걸어 다니는데 이쪽은 더 멋지네요. 깨끗하게 보입니다. 항상 저 위쪽으로 가창 쪽으로 걷고 있는데 동부교회 쪽으로 세성교 쪽으로 걸으니까 더 좋네요. 네, 조금만 더 가면 대게프라이드 저기 지상철 있는 대대프라자가 나옵니다. 그래서 가끔 전도 마치고 백화점도 쇼핑도 하고 하는데 오늘은 빨리 가서 또 빨래도 개고 빨래 걷어놓고만 왔는데 빨래도 개고 해야 되고 집안이 돼야 되겠네요. 네, 용호가 집에 혼자 있어서 빨리 가야 되겠습니다. 모든 분들도 행복한 오후 보내세요. 네, 성령의 폭포수가 가득 흘러넘쳐나시길 기대합니다. 네, 물 흐른 거 보고 있으니까 너무 시원하네요. 와, 우리 폭포수다. 네, 이름 우리인데 가까이 찍으니까 이렇게 되네요. 네, 와, 우리다. 성령의 폭포수가 가득 흘러넘쳐나시길 기도합니다. 아멘. 네, 성령의 폭포수가 가득 흘러넘쳐나시길 기도합니다. 네, 나오니 이렇게 아름다운 폭포수도 볼 수 있고 너무 좋네요. 감사합니다. 행복한 가을 맞이하세요. 풍성한 열매 가득한 행복한 가을 맞이하세요. 샬롬 감사합니다. 샬롬 행복하세요. 샬롬 감사합니다.